이번에는 제가 편집 없이 10이닝 쳐보겠습니다. 뭐 얇게 맞을 수도 있고 두껍게 맞을 수도 있고 키스 날 수도 있고 뭐 여러 가지 상황을 다 한번 봐야 되기 때문에 그대로 이어서 포지션 쓴 거 그냥 안 치고 그냥 초구만 1이닝씩만 계속해서 10번 한번 쳐보도록 하겠습니다. 10번 중에 몇 번이 좋은 포지션이 서고 몇 번이 안 좋게 서는지 한번 봅시다. 얼마나 초구를 잘 치는지. 자, 처음부터 좋아요. 괜찮은 포지션이죠? 이 정도면. 첫 번째 성공. 두 번째 도전. 두 번째도 괜찮아요. 두 번째도 비껴치기나 걸어치기. 세 번째 도전. 자, 조금 위험해요. 키스는 안 나고 올라갔는데 운이 좋았어요. 이거는 제가 잘 친 건 아니고 운이 좋았어요. 포지션은 잘 섰고 1적구가 3포인트에 맞아가지고 키스 위험이 살짝 있을 뻔했는데 운 좋게 잘 맞아줬습니다. 조금 길 것 같아요. 꽝! 완전 망쳤죠? 네 번째 도전 실패. 길게 빼는 데는 쉽지가 않은데. 이것도 살짝 위험해요. 자, 위험하죠? 망쳤습니다. 자, 3포인트에 맞으면 이런 현상이 생길 수가 있으니까 꼭 조금 두툼하게 맞춰주시길 바라겠습니다. 보셨죠? 여기 위험성. 3포인트의 위험성. 2포인트는 더 무시무시합니다. 자, 지금 5번 쳐서 이제 6번째 도전. 이것도 살짝 위험해요. 자, 키스는 안 났지만 보세요. 저 여기에 딱 붙어버리죠. 이런 상황이 생겨버려요. 이 3포인트에 맞을 경우에. 그래서 꼭 3포인트는 피해 주셔야 돼요. 이게 한 반에서 약간 정말 못 미치게 한 45% 이렇게 맞아서 45%에서 50% 사이 이렇게 맞았을 때 3포인트로 가거든요. 그것보단 조금 두껍게 요 정도 요 정도 이렇게 맞아줘야지 조금 더 위로 올라가서 공이 붙어도 비껴치기가 가능해요. 이렇게 비껴치기가 가능하고 6번째 도전인가요? 성공. 자, 지금도 3포인트 맞았는데 이건 괜찮을 것 같아요. 가든 모양이. 잘 섰죠? 이 정도면. 이것도 운이 좋은 거예요. 제가 잘 쳤다기보다 지금도 운이 좀 좋았어요. 자, 이것도 살짝 위험하죠? 3포인트 맞았어요.
3포인트 맞는 게 항상 이렇게 위험합니다. 다 얇게 맞네. 자, 이렇게 키스가 났죠. 요건 운 좋은 키스예요. 뒤돌려치기, 옆돌려치기가 나왔으니까. 안 치기로 했지. 어쨌든 공이 좋아요. 자, 마지막 완벽하게 제가 한번 쳐보도록 하겠습니다. 완벽한 포지션과 완벽한 힘 조절로 완벽합니다. 이건 한번 계속 쳐볼까요? 마지막 공이니까. 자, 또 뒤돌려치기 포지션이 나왔죠. 길게 치면 자연스러워요. 자, 전 3점밖에 안 칩니다. 자, 이렇게 10번을 쳐봤는데요. 뭐 포지션이 잘 맞은 경우도 있었고 3포인트에 맞아서 키스가 나서 안 좋게 서거나 뭐 키스가 안 나서 운 좋게 맞은 경우도 좋게 선 경우도 있었지만 키스가 나서 안 좋게 선 경우, 키스가 안 났지만 이쪽에 붙어서 비껴치기도 안 나오는 그런 경우도 2번 있었고, 운이 좋아서 그냥 올라가서 포지션이 선 경우가 2번 있었고, 키스가 나서 안 좋게 선 경우 1번 있었고, 아예 길게 빠진 거 1번 있었고, 뭐 어쨌든 뭐 이렇게 쳐봤습니다. 10번 쳐봤는데 이런 식으로 이 3포인트에 맞으면 안 된다는 걸 이제 아시겠죠? 3포인트에 맞추지 마시고 항상 2적구, 1적구를 두툼하게 맞춰서 하프라인 밑으로 맞추는 연습을 조금 해보시면 초구의 포지션 만드는 확률이 굉장히 높아지실 겁니다. 거기에 이제 힘 조절을 해서 1적구를 한 요 근처에만 이렇게 머무르게끔 조금 세게 치면 이렇게 올라가서 저기에 붙어버릴 가능성도 있어요. 저렇게 올라가서. 그래서 저런 걸 방지하기 위해서는 조금 연습하다가 좀 되는 것 같다 싶으면 힘 조절도 한번 연습해 보시고, 오늘은 뭐 이 정도로 마무리를 짓겠습니다. 자, 어떠신가요? 막상 쳐보면 크게 어렵다라는 느낌은 안 받으실 거예요. 근데 생각보다 저 1적구를 두툼하게 맞춰서 이 밑으로 내린다라는 거 자체가 조금 이거를 인지하고 치면 좀 생소한 느낌이실 거예요. 그래서 몇 번 연습을 좀 해보셔야 될 거고, 한 팁은 여기 두툼하게 쳐서 32 정도로 보내기는 조금 어렵고, 2팁 정도는 주고 32, 3 정도로 들어가서 이 오른쪽 부분을 이렇게 공략할 수 있도록 맞추는 연습을 조금 해보시면은 초구는 뭐 다들 잘 치실 수 있게 될 겁니다. 그래서 기억하셔야 될 거 2개. 제가 퀴즈 내겠습니다. 영상 마지막 부분에 퀴즈 낼 테니까 퀴즈 풀고 용품 받고 당구 실력 늘고 아주 좋은 채널이죠. 오늘도 수고하셨습니다.